과학기술의 최전방 연구소에서는 지금 어떤 일이 일어나고 있을까요? 국내 다양한 연구소들의 생생한 소식과 첨단 기술을 소개해드리는 연구소 마이크입니다. 오늘은 층간소음을 막는 기술을 개발 중인 한국기계연구원으로 떠나보겠습니다. 화면으로 함께 만나보시죠. 안녕하세요. 한국기계연구원 음향소음팀 김현실 박사입니다. 오늘은 층간소음을 잡는 새로운 소재, 메타물질 흡차음제에 대해 소개하려고 합니다. 아파트나 다가구 주택 거주자가 많아지면서 층간소음으로 인한 이웃 갈등이 많아지고 있죠. 특히 층간소음의 70% 이상을 차지하는 저주파 소음이 문제인데요. 저주파 소음이란 아이들이 바닥에서 쿵쿵 뛰는 소리, 남자 발소리, 변압기 소음 등 진동수가 대략 50에서 100Hz 소리를 말합니다. 저주파의 경우 소리를 흡수하거나 차단하는 기존의 흡차음제를 설치해도 소음 저감에 큰 효과가 없어 많은 사람이 스트레스를 호소하는데요. 그래서 우리 연구소에서는 저주파 소음을 막는 새로운 기술을 개발했습니다. 스펀지와 같은 기존 흡음제는 습기에 약하고 내구성도 떨어집니다. 또한 불이 나면 유독가스를 배출하는 단점이 있습니다. 저희가 개발한 흡차음제는 이런 단점을 극복한 새로운 메타물질인데요. 여기서 메타물질이란 자연계에서 발견되지 않는 특성을 가지도록 설계해 만든 물질을 말합니다. 저희가 개발한 메타물질 흡차음제는 직경 1mm 이하의 미세한 구멍이 뚫린 판과 격자 형태로 구성된 판을 배열한 구조로 구성됩니다. 먼저 음파가 미세 구멍을 통과할 때 음향 에너지를 흡수해 소리가 줄어들고 다음에는 격자 형판을 통과하며 저주파 소음이 차단됩니다. 아파트와 같은 다가구 건물의 위층 바닥과 아래층 천장 사이에는 약간의 공간이 있습니다. 이 공간에 메타물질 흡차음제를 설치하면 저주파 소음을 효과적으로 차단할 수 있습니다. 또 오랜 시간 손상 없이 사용할 수도 있죠. 현재 이 기술을 실제 아파트에 적용하기 위해 아파트 건설업체 및 흡차음제 제조업체와 실용화를 논의 중인데요. 층간소음 없는 사회, 우리 기술로 만들 그날을 기대합니다.